สัตว์ทั้งหลายก็คือพวกเฮานี่แหละ เกิดมาเพราะว่าความบ่รู้เสมอกันเบิดนั่นแหละ ถ้ารู้มันก็บ่เกิดนั่นแหละ คือเฮาอัน พวกเฮาเห็นหมากพริก เฮาสิมีความรู้ว่าเผ็ดโลดเนาะ ทั้งๆที่บ่ได้กิน ถ้ามันรู้จั่งซั้นมันก็ดีติเนาะ ติ อันนี้มันบ่รู้ติ ก็เปรียบเทียบว่าพวกเฮาเดี๋ยวนี้เฮาเคยกินแล้วล่ะหมากพริก แต่ว่าหมากพริกอยู่ในถุงนั่นแดงจึ่งขึ่งอยู่นั่น หรือเขียวก็แล้วแต่ เดี๋ยวเห็นปั๊บมันสิเข้าใจความหมายว่าเผ็ดโลดเด้ นั่นแหละ ก็เพราะว่าบ่รู้นั่นแหละ อันนี้เด็กน้อยที่บ่ทันได้เคยกิน เด็กน้อยที่บ่ทันได้เคยกินหมากพริก มันบ่ฮู้เด้ว่าอันใดเผ็ดบ่เผ็ด ก็เพราะว่ามันรู้ มันเลยไปกิน มันก็จั่งฮู้ว่าเผ็ด ไฟก็เหมือนกัน พวกเฮานี่รู้แล้วว่าไฟน่ะมันร้อน พวกเฮาก็บ่กล้าไปจับไปบายล่ะ แต่ว่าเด็กน้อย มันบ่รู้เด้ ไฟร้อนหรือบ่ร้อน มันจับโลดเด้ ถ้าเฮารู้จั่งซั้นก็คือสิดีซั้นดอก เพราะว่าสัตว์ทั้งหลายต่างเกิดมาเพราะความไม่รู้ ทีนี้ธรรมะคำสอนพระพุทธเจ้าเกิดขึ้นแล้ว บอกทางให้เฮาฮู้แล้ว เฮาเป็นหยังเฮาคือบ่ตั้งใจเพียรพยายามทำเอาเอง นั่นแหละ นี่คือบัดนี้เฮานั่นรู้แล้ว รู้คือกันนั่นแหละ แต่ว่าขึ้นอยู่กับว่าผู้ใดสิพยายามที่จะทำให้บ่อยทำให้มาก ไผสิพยายามเฮ็ดให้ตัวเองเข้าถึงความจริงตรงนั้น หรือปล่อยวางออกจากสิ่งทั้งหลายทั้งปวงนั่นแหละ เพราะว่าเฮาบ่รู้ ที่เกิดมา บัดนี้พระพุทธเจ้าแสดงธรรมไว้ แตกฉานดีแล้วล่ะ แจ้งเบิดทุกทางนั่นแหละ บ่มีแนวเถียงเพิ่นได้ดอก ก็ขึ้นอยู่กับใจของเฮาเอง ว่าเฮาสิพยายามอยู่กับสิ่งที่เพิ่นสอนเอาไว้บ่ นั่นแหละ ขึ้นอยู่กับตัวเฮาเด้บาดนี้ เหมือนกันนั่นแหละ อีกอันหนึ่งก็คือ แต่กี้เฮาบ่ฮู้เด้ว่า การมีผัวมีเมียล่ะ กิ่งก้านสาขาแห่งความทุกข์ หรือเครื่องรั้ง เครื่องเกี่ยว เครื่องเหนี่ยว เครื่องบีบคั้น เฮาบ่รู้เด้ ว่าสิต่อไปมันสิมีเครื่องบีบคั้นฟันแทง มีเครื่องเฮ็ดให้เฮาต้องอดก็ได้ กลัวก็ได้ กล้าก็ได้ ตอนแรกเฮาบ่รู้ เฮาคิดแต่จินตนาการไปว่าแต่มันสิดี มาเอาผัวเอาเมียนี่แหละ มักผู้นั้นมักผู้นี้ พยายามจีบกัน บ่ได้รู้เด้ว่าสิมีลูก ว่าสิหาอยู่หากินลำบาก บ่ได้รู้เด้ว่าจะต้องเจ็บไข้ได้ป่วยเบิ่งกัน บ่ได้รู้ว่าจะต้องหาทรัพย์สมบัติมาเพื่อให้ลูกให้หลานเหลนหล่อน วางแผนอนาคตไปไกลๆ ในช่วงที่เฮาจีบกันมักกันอยู่นั่น อยากได้แต่ไปนอนนำกันเท่านั้น อันอื่นๆ อันกิ่งก้านสาขา ในความบีบคั้น ในความต้องทุกข์นะ กับหยังแหน่นี่ บ่รู้ บ่รู้ไปภายหน้า นั่นแหละคือความบ่รู้ บาดนี้รู้แล้วนี่ เป็นหยังคือบ่ระงับมัน บาดนี้รู้แล้วเด้ บาดนี้ ทุกคนผ่านผ่าประสบการณ์มาเบิดแล้ว ได้กันมาแล้ว ได้ลูกมาแล้ว หาอยู่หากินไป สร้างอนาคตไว้ให้ลูก นั่นแหละ เห็นบ่ล่ะ ราหุล ห่วง นั่นแหละ ห่วงก็เป็นหนึ่งในความบีบรั้นฟันแทง ห่วง เฮ็ดให้เฮาต้องดิ้นรนขวนขวายได้บาดนี้ อดทนก็ได้อดทน ต่อไปการทำงานก็ดี อดทนต่อเจ้านาย อดทนต่อความเมื่อยล้า อดทนต่อคณะหมู่พวกที่เพื่อนร่วมงานด้วยกัน กล้าก็มีบาดนี้ อันใดบ่ถูกใจบ่ได้ดังใจ กล้าก็มี กล้าตีกล้าฆ่ากล้าลักก็มี กลัวก็มี นั่นแหละ ย้านครอบครัวบ่อยู่ดีมีสุข ย้านครอบครัวลำบาก ได้อดได้ทนเอากับคำด่าก็ว่า คำดูถูกก็ว่า หรือการกลั่นแกล้งจากหมู่พวกทำงาน แม้บางครั้งก็ถืกอุบัติเหตุต่างๆ นะ นั่นแหละ เพราะว่าเฮาบ่รู้เด้ เฮาจั่งอยากได้ผัวได้เมียเนาะ ได้ ตีหน้าเศร้าเล่าความเท็จ ได้เสแสร้งแกล้งทำ ได้กะแนะกะแหนใส่ร้ายผู้นั้นผู้นี้ มีเบิด โยนความผิดให้ผู้อื่นก็ได้ ฆ่าคนก็ได้ นั่นแหละ เพราะเฮาบ่รู้ เฮาจั่งอยากได้แหละ ผัวเมียนี่เนาะ จั่งซั้นแหละ ถ้ามันรู้แล้ว มันสิอยากได้บ่ เหมือนกันล่ะกับเฮารู้ว่าไฟมันร้อน เฮาบ่ไปจับมันอีก เหมือนกันกับเฮารู้ว่าบักพริกนี่นะ มันเผ็ด เฮาก็บ่กินมันอีก นี่แหม นั่นแหละ นี่คือความจริงที่ทุกๆคนผ่านพบประสบมาทุกคนเลย ดิ้นรนทะเยอทะยานอยากได้รถนะ ก็อยากให้ครอบครัวสุขสบาย ให้ลูกให้หลานมีกินมีใช้ อำนวยความสะดวกสบาย บ่น้อยเนื้อต่ำใจ บ่ด้อยหน้ากับไผ อยากมียศมีเกียรติมีศักดิ์ศรี อยากให้ลูกเต้าเหล่าหลานมีการศึกษาดีนะ จั่งซั้นแล้ว นั่นแหละกามราคะก็เลย ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส แล้วก็อารมณ์ นั่นแหละ กามุปาทาน ความยินดีพอใจในรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก ตัวเดียวนี่แหละ ตัวมันหนักกว่าหมู่ จักบ่ล่ะ กามุปาทานนี่แหละ กามราคะก็อันเดียวกันนี่แหละ หนักกว่าหมู่ เพราะว่ามันบ่รู้ เห็นบ่ เป็นจั่งซั้น บ่มีไผสอนพร้อมเด้ เนาะ เรื่องจีบกัน เรื่องมักกัน เรื่องไปนอนนำกัน เรื่องไปหาเอากัน ลี้ลักเอากันเด้ บ่เปิดเผยเด้ บ่มีโรงเรียนสอนพร้อม มันคือเป็นหึ มันคือเป็นเอาเอง พ่อแม่ก็บ่สอนได้แนวนี้เนาะ ปู่ย่าตายายหรือใดๆก็บ่สอน แต่ว่าคือเฮ็ดเป็นบุ นั่นแหละ เป็นจั่งซั้น อนุสัยที่มันฝังเข้ามาไว้ในใจของเฮาเอง ตอนเป็นเด็กน้อยอายุ 1 ถึง 7 ขวบก็อย่างหนึ่ง ใหญ่ขึ้นไปฮอด 14 15 เริ่มแล้วเด้ เริ่มคิดแล้วเด้ เปลี่ยนความคิด เปลี่ยนความอยากสัมผัสรู้สึก เริ่มแยกแยะว่าหญิงว่าชายแล้วเด้ แต่กี้ก็ว่าหญิงว่าชายอยู่ 1 ขวบฮอด 7 ขวบจั่งซี้ แต่ว่ามันเป็นหมู่พวกกัน บ่คิดอิหยังกับกันเด้ ว่า 14 ขวบขึ้นไป 15 ขวบขึ้นไปน่ะ เอาแล้วเด้ คิดแล้วเด้บาดนี้ อยากจับอยากบายกันล่ะ นั่น มันเป็นหยังคือเป็นจั่งซั้นหึ นั่นแหละ เพราะว่าเฮาบ่ได้สั่งสมกำลังแห่งสติ กำลังแห่งปัญญา เฮาบ่ได้สั่งสมอิหยังหลายๆอย่างที่เกี่ยวกับเนกขัมมะนั่นแหละ เฮาบ่ข่ม เฮาบ่ฝึกบ่หัดตนเอง แต่ถ้าผู้มีอุปนิสัยฝึกหัดข่มแล้ว สิบ่มีอารมณ์ด้านนี้ สมมุติว่าผู้สิเป็นชาติสุดท้ายจั่งซี้ เขาบ่มีเด้อารมณ์ด้านนี้ หาอยู่หากินก็บ่รังแก บ่เบียดเบียน เพราะว่ารู้แล้วว่าการทำร้ายผู้อื่นคือการทำร้ายตัวเอง การฆ่าผู้อื่นก็ฆ่าตัวเอง การลักของผู้อื่นก็ลักตัวเอง นี่คืออุปนิสัยที่เขาสั่งสมมาเองของเขา พระมหากัสสปะกับพระนางภัททกาภิราณี ซึ่งเป็นผัวเป็นเมียกันมาล่ะ ทุกชาตินั่นแหละ แต่ว่าบ่ค่อยนอนนำกันเด้ เพราะว่าเขาเจ้าฮู้ว่าไฟคือราคะโทสะโมหะทั้งหลาย ไฟราคะนี่มันสิลามไปเฮ็ดให้ทำลายได้หลายอันหลายอย่าง ทำลายตัวเองก็ได้ ส่วนมากก็คือทำลายตัวเองนั่นแหละ นั้นทำลายผู้อื่นก็คือการทำลายตัวเองนั่นแหละ เขาจึงยิ่งบำเพ็ญเนกขัมมะบารมีมาเรื่อยๆ สองพระองค์นี่ส่วนมากเป็นฤๅษี บวชเป็นฤๅษี ถ้าเกิดมาทันพุทธศาสนาใดก็บวชเป็นพระเป็นภิกษุณีไปเด้ แต่ถ้าบ่มีพุทธศาสนาเกิดขึ้น พระพุทธเจ้าบ่เกิดขึ้น บำเพ็ญเป็นฤๅษีชีไพรไปเด้ นั่นแหละ ถ้าเฮารู้จั่งซั้นก็ดีแล้วเนาะ แต่ว่านี่เฮาบ่รู้เนาะ เห็นบ่ เขาเจ้าเลยบ่ได้ยุ่งได้ยากอีลุงตุงนังกับลูกกับหลาน เห็นบ่ บ่ได้มีลูกมีหลาน พระมหากัสสปะกับพระนางภัททกาภิราณี จั่งซั้น นั่นแหละ ถ้าเฮารู้จั่งซั้น คือสิดี แต่ว่าบาดนี้เฮารู้แล้วเด้ เป็นหยังเฮาคือบ่เพียรพยายามเฮ็ดเอาหึ เฮารู้แล้วเด้บาดนี้ รู้จักบ่นี่ รู้แล้วเด้นี่ ทั้งเบิดสัตว์ทั้งหลายเวียนว่ายตายเกิดมากที่สุดก็กามราคะ เมื่อมีราคะแล้วโทสะก็ย่อมมีเกิดตาม โมหะคือความลุ่มหลงก็เกิดตามเหมือนกัน ก็บ่รู้ล่ะ โมหะก็เลย นั่นแหละ มันจึงเป็นก้อนอันเดียวกัน ราคะ โทสะ โมหะ เป็นก้อนอันเดียวกัน แล้วแต่สถานการณ์ จั่งว่าพระพุทธเจ้าแสดงดีแล้ว แสดงไว้แล้ว จงสร้างศรัทธาในตนเอง บ่ต้องไปศรัทธาผู้ใดดอก ศรัทธาผู้อื่นก็เป็นศรัทธาภายนอก อันเป็นเครื่องแนะนำสั่งสอน หมายถึงว่า มีความเชื่อเห็นตาม แล้วก็เห็นตามความเป็นจริง มีศรัทธาภายนอก อย่างเช่น ศรัทธาคำสอนพระพุทธเจ้า คำสอนพระอริยสงฆ์สาวกจั่งซี้ ศรัทธาภายนอก ศรัทธาไป ศรัทธาไป เห็นถูกต้องตามความเป็นจริง บัดนี้เหลือแต่ศรัทธาภายในคือตัวเองเด้ นั่นแหละ ศรัทธาอินทรีย์เกิดขึ้นตัวนี้ นี่เป็นเรื่องของตนละบาดนี้ ศรัทธาภายนอกคือศรัทธาบุคคล หรือศรัทธาพระพุทธเจ้า ศรัทธาพระโมคคัลลา พระสารีบุตร ศรัทธาหลวงปู่มั่น หลวงปู่บัว เนี่ย บัดนี้เราก็นำแนวทางนั้นเข้ามา เมื่อตัวเองลงมือปฏิบัตินั่นน่ะ จึงเรียกว่าศรัทธามีในตน การไปศรัทธาผู้อื่น มันก็แค่เป็นความเชื่อ ยังไม่เข้าถึงความจริงเด้น จักว่าล่ะ บ่ได้มีผลอิหยังกับเจ้าของเด้น โอ้ เพิ่นดีเนาะ พุ้น หังไปหาลักนั่นลักนี่ กินเหล้าเมายาอยู่ เอาไปเว้ายกอวดยกอ้างกันอยู่ ว่า โอ้ย องค์นั้นดี องค์นี้ดี แต่ของทั้งเมาทั้งเบานั่นแหละ ก็มีเด้ แม่นบ่ล่ะ แต่ว่าศรัทธาจริงๆ ที่มันเกิดเป็นศรัทธาอินทรีย์ จิตตั้งมั่นขึ้นมา มุ่งมั่นในการฝึกหัดปฏิบัติ คือศรัทธาตัวเอง นั่นแหละ จึงบอกว่าแต่ละคนอย่ามาศรัทธาเด้อ ถ้าจะศรัทธาให้ศรัทธาเจ้าของเอง มรรคมีองค์แปด พุทธเจ้าแสดงไว้แล้ว เห็นถูกต้องตามความเป็นจริงแล้ว บ่เป็นอย่างอื่นเลย ต้องเป็นแบบนี้ สัตว์ทั้งหลายเวียนว่ายตายเกิด สัตว์ทั้งหลายเกิด แก่ เจ็บ ตาย เนี่ย ให้เรียกว่าศรัทธาหรือยินดี แล้วก็ยอมเคารพนับถือด้วยความจริงนะ แล้วก็ให้มันตั้งมั่นในตนเอง ก็ฮู้อยู่แล้วว่าความเกิด ต้องมีความแก่ ต้องมีความเจ็บปวด ป่วยไข้ ต้องมีความพลัดพรากจากสิ่งที่รักเป็นธรรมดา แล้วก็ต้องตายจากสิ่งที่รัก นั่น ก็ฮู้อยู่แล้ว นี่คือรู้แล้ว รู้ นี้บ่เป็นจั่งอื่นเลย ถ้าเกิดขึ้นมาล่ะ ก็ต้องมีแก่ มีเจ็บ มีตาย บ่เป็นอย่างอื่นไปได้ นั่นแหละ แต่ว่ามันมั่นใจในคำสอนเพิ่น คำสอนพุทธเจ้า ถ้าศรัทธาธรรมดาที่บ่ปฏิบัติ มันก็เหมือนไม่มีอะไรเกิดขึ้น เหมือนกับบ่ได้ศรัทธาอิหยัง เชื่ออยู่ เฮ็ดอยู่ เชื่ออยู่ แต่ว่าบ่เฮ็ดตาม เข้าใจบ่ โอ้ย ยกย่องแต่ผู้อื่น บางทีก็เมาเหล้า ในวงเมาเหล้าอัน เว้ากันเรื่อง เอ้ย พระองค์นั้นดี โอ้ย เพิ่นเก่ง ซั่นจั่งซี้ ก็ชนแก้วกันไป เมาเซ บางทีก็ชวนกันกินเหล้า จั่งซี้ เอาไก่มาฆ่าเฮา เอาหมูมาย่างเฮา นั่นนี่มาเนาะ นะ ศรัทธาภายนอก แต่ว่าศรัทธาภายในหมายถึงใจของตนเอง เอิ้นศรัทธาอินทรีย์ ฝึกหัดปฏิบัติตน พยายามคิดข่มใจ บ่กระทำ ฮู้แล้วว่าโทษของมันคือหยัง ฮู้ว่าไฟ ถ้าไปจับมันก็ฮ้อน ก็จะไปจับมัน จึงมีการฝึกหัดตนเอง ด้วยการภาวนานั่นแหละ เนกขัมมะกับภาวนานี่แหละ เริ่มข่มจิตข่มใจ เริ่มออกห่างจากนิสัยเก่าๆ อุปนิสัยเก่าๆ การเคยกระทำมา เริ่มล้างห่างออกจากหมู่จากพวกจากหยังมาเรื่อย นั่นแหละ ถ้าจะศรัทธา ขอให้ศรัทธาตนเองเด้อ ถ้าไปศรัทธาแต่ผู้อื่น บัดนี้ ที่ศรัทธาบ่มั่นคง บ่ตั้งมั่นเด้อ การศรัทธาผู้อื่นแล้วก็ปฏิบัติไปพร้อม นี่บวกกันทั้งสองอยู่ แต่ว่าบัดนี้ถ้าศรัทธาตัวเองบ่ทันได้แก่กล้า สมมุติว่าบุคคลผู้เฮาศรัทธา ถูกกล่าวตู่ใส่ร้าย ทั้งที่เป็นเรื่องจริงก็ช่าง หรือไม่จริงก็ช่าง สมมุติว่าเพิ่นสึกไป หรือเพิ่นเป็นอิหยังไปจั่งซี้ ตัวเองล้มเด้นะ นั่นแหละจึงบอกว่าถ้าจะศรัทธาให้ศรัทธาตัวเองเด้อ เอามันตั้งมั่นแน่นๆ ในตัวเองนั่นแหละ ยินดีกระทำตามด้วยความเคารพนับถือนี่ สุดใจ สุดใจของเจ้าของเด้ นั่นแหละ คือจั่งข่าวๆ ต่างๆ ที่เราเห็นมา เพิ่นถืก บางองค์ก็บ่ได้ผิดอิหยังเด้ ถืกกล่าวตู่ใส่ร้ายจนล้มไป ถูกจับสึกไปนั่นนี่ไป จั่งซั้น เจ้าของ โอ้ย กูว่าแล้ว ว่าเด้ นั่นแหละจึงบอกว่าไปได้เสียอิหยังกับเพิ่น จะไปมีผลได้ผลเสียอิหยังกับเพิ่น ผลได้ผลเสียมันอยู่ที่ตนเองต่างหาก นั่นแหละ จั่งใดทุกคนถ้าจะศรัทธาให้ศรัทธาตัวเองเป็นที่สุด หลักธรรม พระพุทธเจ้าแสดงไว้แล้ว หลักธรรมใหญ่นะ มรรคมีองค์แปดนั่นนะ เพิ่นเขียน เพิ่นบรรยาย เพิ่นกล่าวไว้เบิด บัญญัติไว้เบิดแล้ว เฮ็ดนำอันนั้น เฮ็ด ฮ็ดอยู่กับใจเจ้าของอยู่เด้ แล้วจึงบอกว่าถ้าจะศรัทธาอย่างมั่นคงแน่นหนา ให้ศรัทธาตัวเองกับพระธรรมคือความจริง ความจริงกับพระสัทธรรมต่างหาก อันผู้อื่นๆ ศรัทธาโดยภายนอกโดยยกเป็นครูบาอาจารย์ก็ต่างหากเด้ บ่แม่นศรัทธาแต่เชื่อว่าเพิ่นดี แต่ว่าตัวเองบ่ทันได้เข้าถึงความดีนี่ไง บอกว่าให้ศรัทธาตัวเองนี่เด้อ นั่นแหละ ตะกี้เฮาบ่รู้ว่าบักพริกมันเผ็ด เฮาเป็นเด็กน้อย เฮากินคำบักใหญ่เนาะ เฮาบ่รู้ว่าไฟมันร้อน เฮาก็ไปจับเลย เฮาบ่รู้ว่าการมีผัวมีเมียแล้ว ทุกข์ต่างๆ สิบีบรันฟันแทงขนาดใด เฮาก็เลยเอาผัวเอาเมีย นั่นแหละ ปานนี้รู้แล้วตั๊ว ไฟมันร้อนก็อย่าไปจับ พริกมันเผ็ดก็อย่าไปกิน กินน้อยๆ แต่เว้าเรื่องนี้ รู้จักแล้วตั๊วว่านี่ กามราคะนั่นเป็นเครื่องบีบรันฟันแทงให้ตัวเองเวียนว่ายตายเกิด ก็พยายามหยุดความคิดตัวเองตัวนี้ อย่าให้มันส่งออกไปก็ จึงบอกให้ทุกคนน่ะมั่นใจในลมหายใจตัวเองนั่นแหละ เห็นว่าพระพุทธเจ้าเพิ่นรู้แจ้งเห็นจริงมาแล้ว เพิ่นก็เอามาแสดงให้เฮาฟัง เพิ่นก็บอกอานาปานสติเด้อ เฮาก็คือบ่เฮ็ดนำเพิ่น บ่แม่นว่าเฮาศรัทธาองค์นั้นองค์นั้น บัดนี้เพิ่นถูกไล่ เพิ่นถูกจับสึก จักจริงหรือบ่จริง เจ้าของล้มไปนำเพิ่น มันบ่แม่นแบบนั้นเด้ บ่ได้เกี่ยวเด้น่ะ เนี่ย ตั้งมั่นที่ตัวเองเด้อ ไผก็ดี บ่มีผู้ใดมาเฮ็ดให้ผู้ใดพ้นทุกข์ได้เด้ นอกจากตน พระพุทธเจ้าเพิ่นก็ยังเว้าอยู่ตลอด อักขาตาโร ตถาคโต นี่ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเด้ ส่วนการเดินทางก้าวย่างนะ พวกเธอทั้งหลายจงทำเองเด้นั่นนะ ก้าวที่กล้าก็คือก้าวแรก ถ้าบ่เดินก้าวแรกแล้ว เวลาใดสิเดิน สิเดินชาติใด สิเอายามใด นั่นแหละ ถ้าได้ลงก้าวแล้วนะ มีความผิดพลาดอยู่สองทางนั่นแหละ เดินไม่สุดทาง ถ้าเดินไปสุดทางมันเป็นหยังสิบ่เห็น บ่พบ บ่พ้อ บ่ประสบความสำเร็จ นั่นแหละ แต่ว่าแต่ละคนนั่นน่ะ ตั้งมั่นในปัจจุบัน ตั้งมั่นในตนเอง ศรัทธาในตนเอง ศรัทธาในคำสอนที่เพิ่นวางเอาไว้แล้วล่ะ แนวทางมันเพิ่นวางแล้ว เหลือแต่เฮา มรรคเป็นต้น ผลเป็นปลาย มรรคนี่คือทางเดิน เดินไปเรื่อย มันเป็นไสสิบ่ถึงปลายทางเดิน นั่นแหละ อย่าหยุดตรงกลางระหว่างทาง นั่นแหละ พวกหยุดตรงกลางระหว่างทาง อาจสิมีสะดุดตรงที่ว่า ไปศรัทธาผู้อื่นเกินไป ไปฝาก ไปมีความหวังไว้กับผู้อื่น เจ้าของบ่เดินเอง มันก็เลยล้ม เพิ่นสิเป็นจั่งใดก็เรื่องของเพิ่น จั่งซี้ ตัวเองก็ยังรดน้ำพรวนดินใส่เจ้าของไปเองตั๊ว นั่นแหละ บอกว่าให้ศรัทธาก็ให้ศรัทธาตนเอง บ่ได้ไปฝากความหวังไว้หยังกับไผ มันบ่มีผู้ใดบรรลุให้ไผได้เด้ ว่าเห็นหลายๆ คนเว้าให้กันผู้นั้นผู้นี้อะนะ ไปเกี่ยวหยังกับผู้อื่น หมดศรัทธาว่ะ ก็ไปได้เสียหยังกับเพิ่น อันหมดศรัทธากับเพิ่นก็ดีเนาะ บ่เห็นเจ้าของเองเด้นั่นน่ะ คิดผิดอันนั้น แล้วไปฝากความหวังไว้หยังกับผู้อื่น จึงบอกว่าหลายๆ คน ถ้าอยากได้พระดี ก็เฮ็ดเอาเอง พระดีมันบ่มีทางนอก มันอยู่ทางใน นอกนั้นตัวเองนั่นแหละบ่ดี จึงว่าผู้นั้นดี จึงว่าผู้นี้บ่ดี แล้วคือเฮาปลูกบักฮุ่งเด้อ รดน้ำพรวนดินใส่ปุ๋ย ผลมันก็ออกมางามเอง เฮาบ่ได้ไปคาดคะเนเอาผลมันดอก แล้วเฮาก็บ่ได้ไปคาดคะเนเอาผลจากต้นบักฮุ่งผู้อื่นดอก ตัวเองปลูกเองก็ได้เองตั๊ว สิไปสะออนแต่ของผู้อื่นติ เมาเซอยู่หั่นบ่ หลงงมอยู่กับ โอ้ย ของเพิ่นงามๆ เด้ ของโตบ่ปลูกจักเทื่อ เฮ็ดจั่งใดมันจะได้กิน อยู่จั่งซั้นตั๊ว นั่นแหละ กินข้าว ผู้ใดกินผู้นั้นก็อิ่มนะ มันอิ่มแทนกันบ่ได้เว้ย ปวดหัวก็ โอ้ย ข้อยปวดหัว เอ้า ปวดหัวแทนแหน่จักคราวจั่งซี้ มันก็ปวดให้กันบ่ได้เนาะ หิวข้าวเด้ ไปกินข้าวแทนแหน่ ยาก จั่งซี้ ไผสิไปกินแทนกันได้ นั่นแหละ ว่าให้มั่นใจนำตนเอง ก้าวของตนเองเด้อ นั่นแหละ เอา พอ